네, 달과 지구 사이 거리가 가까워지는 이른바 슈퍼문 현상 때문에 서해안 지역에 지금 폭풍 해일 주의보가 발효됐습니다. 만조 시간인 저녁 7시가 가까워지면서 파도 수위도 높아지고 있는데요. 자, 인천 월미도에 나가 있는 취재기자 연결해 보겠습니다. 차유정 기자. 네, 인천 월미도 나와 있습니다. 네, 지금 바람이 많이 불고 있는 것 같은데요. 네, 그렇습니다. 제 뒤로 보이시는 것처럼 파도가 이제는 제법 거세게 몰아치고 있습니다. 중계 시작 때까지만 해도 드러나 있었던 갯바위가 이제는 완전히 바닷물 속에 잠겨버렸습니다. 이 수위는 점차 높아질 예정인데요. 만조 시간인 저녁 7시쯤, 그러니까 1시간쯤 후에는 9m에 이를 거라고 기상청은 밝혔습니다. 이는 달과 지구가 가까워지는 이른바 슈퍼문 현상 때문입니다. 달의 인력이 강해지기 때문에 바닷물을 위로 끌어당겨 해일 현상이 나타나는 겁니다. 여기에 강풍까지 불어닥친 상황인데요. 오후 4시를 기해 전국적으로 강풍주의보가 발효됐습니다. 이렇게 슈퍼문 현상에 강풍까지 더해져 해일로 인한 침수 피해가 크게 우려되는 상황입니다. 경기 서해안 지역은 오후 4시를 기해서 폭풍 해일주의보를 발효했습니다. 이에 해경에서는 바다로 나가 조업 중인 어선에 대해서는 항해에 대한 주의를 요청하고 정박 중인 어선에 대해서는 안전지대로 대피를 유도할 계획입니다. 상황이 심각해질 경우에는 이 대형 경비정을 투입해 만일의 사고를 대비하고 있습니다. 아직 해안가 주민 대피는 이루어지지 않고 있지만 해경은 이 해안 상황에 따라 이 해안가 주민들의 대피도 유도할 계획이라고 밝혔습니다.